公視台語台，紲落來請收看咱的新聞。各位鄉親平安，歡迎收看今仔日8月14公視台語台早起新聞，我是丹妮。咱先帶大家來關心上新的消息。副總統賴清德過境美國紐約，中晝舉行僑宴，有欲700个僑胞來參加。賴清德感謝美國這屆協助安排過境行程。也若佇咧會場外口有中國的僑民來抗議，公視記者嘛翕著中國的僑民規蜂人包車，若像是毋知影欲去佗位抗議。劉布條佮國旗準備出發，記者佇紐約唐寧街翕著中國的僑民準備包車欲去賴清德僑宴的會場，毋過誠濟人敢若攏毋知影這逝欲去創啥。另外，中國僑民也登報紙批評賴清德是台獨分子。這一次副總統賴清德在紐約的僑宴，依舊出現了中國民眾來抗議，而且帶你看到的是，有些不少抗議民眾還是上次總統蔡英文過境紐約的熟面孔。帶頭喊話的查埔人，頂回總統蔡英文過境紐約時陣，伊也佇咧抗議的現場。伊講，伊是自願來，毋是提錢的。台獨分子經過美國，我每一場都在。我們是這裡是美東華人華僑自願來。雖然會場外口有人抗議，賴清德的僑宴猶原有欲佮700位僑胞來支持，有支持者大聲喊當選，被認為誠有可能是2024府州連選的駐美國代表蕭美琴，規逝攏有陪，活動誠受注意。美國政府依照過去歷任副總統過境的慣例，做了最好的接待跟妥適的安排。非常感謝美國不懼壓力，秉持著安全、舒適、便利、尊嚴的原則，協助我過境。不管極權主義對台灣的威脅有多大，我們絕不畏懼退縮。賴清德佇咧僑宴發表20幾分鐘的演講，重申蔡總統的四大堅持，佮伊的四大和平支柱，講願意佮對華溝通，降低外界疑慮。無法度親自來現場的 AIT 主席羅森伯格用影片強調台美關係緊密，including our commitment to support Taiwan's self-defense capacity, just as the U.S.-Taiwan friendship is long-standing and rock solid. 僑宴這個有紐約州議會議員威廉波特市長等人參加，並無國會議員。賴清德這邊過境美國態度誠低調。紐約時報認為，伊是欲展現穩健可靠的形象，無予人看做是麻煩的製造者，替伊未來的大選加分。記者佇紐約採訪報導。國民黨侯友宜昨昏去高雄造勢，佮王平平做伙食早頓了後，去參加挺侯團結大會。其中去予問著講，講話算話，若無就會去予拚拚。這話敢是咧剾洗郭台銘？侯友宜是直接批評講，這分明就是民進黨挑工欲共造烏的奧步。全壘打，國民黨，國民黨，國民黨，全壘打，全壘打，全壘打。合體喊口號，展現團結的氣勢。國民黨總統參選人侯友宜13早起到高雄市東部，佮前立法院長王金平，黨籍國民立委參選人早餐會，隨後出席佇高雄的頭一場造勢。高雄挺侯團結大會來有南部選情，被問著拚拚講，侯友宜講民進黨用選舉奧步來抹烏造謠。最主要我在講過去，我是用性命來保護台灣人民的生命安全。民進黨真正攏選舉奧步，抹黑造謠不斷。侯友宜更加批評台南八八槍案是因為光電的弊案，若當選一定共光電的弊案一件一件查清楚。另外，民進黨總統參選人郭文鐵昨日暗時佇 YouTube 發布影片，號召全民打擊詐騙。伊批評蔡政府共特別預算常態化，達到收支平衡的假象。他把支出吼切一大塊挪去特別預算，然後特別預算不算預算，啊，這樣就收入比支出多了，所以去年就給每個人發給你6000塊，所以這就是做假帳。另外，民進黨民意代表批評，佇咧做台北市長期間，為著經濟，使用教育基金、捷運重置基金。郭文鐵講，是因為銀行的利息較懸，捷運基金的利息較低，中間有利息差。毋過對台北市政府來講，本來是欠銀行，轉是欠重置基金，所以講重置基金並無減少。記者綜合報道。各位鄉親，咱做伙來關心天氣。今仔日中南部佮澎湖、金門、馬祖會落局部短暫雨。其他的地區是濟雲到好天。過晝了後，大台北、東北部會落雷公雨。咱做伙來看雲圖。今仔日台灣吹西南風，遮方面的中南部會有短暫陣雨，或者是雷公雨。若北部佮東北部過晝了後，才會有較明顯的雨勢。各地山區嘛有可能會落短暫陣雨。若溫度的方面，今仔日全台灣各地高溫差不多是佇咧31度至35度。其中大台北地區、桃園、苗栗、花東縱谷佮台東部分所在可能會衝到36度。若中晝彼跤晝，苗栗佮花蓮會是柑仔色的燈號，台北、新北、桃園、台東攏是黃色的燈號。民眾都愛水愛加啉寡。另外，對拜三開始一直到拜五，都愛注意水汽會變較厚。若西半部嘛是愛注意，可能會落大雨。風颱過了後，天狗熱是綴咧夯起來。彰化縣這馬嘛出現今年頭一个本土病例，是佇咧雲林的一个種筍仔的農民。若桃園仝款嘛是爆出頭一个，台南市是一困頭增加30例。有專家就建議講，最近較會落大雨，水溝仔佮大排或者是花盆仔等等，攏愛巡巡看看咧。若是有積水，就攏愛隨倒掉，避免天狗熱繼續湠開。環保局人員趕緊來噴藥仔，全力圍堵天狗熱疫情。彰化縣昨日暗時接到衛福部的通知，講出現頭一个本土天狗熱的個案，是一个種筍仔的人，研判感染源來自雲林。中衛生局已經完成調查，諮詢員清除的防治工作，呼籲民眾若有疑似症狀，愛趕緊予醫生看。個案為雲林縣古坑鄉荷包村筍農，潛伏期間有該地的活動史。經研判感染地為雲林縣，協調環保局及鄉鎮公所啟動第一波的化學防治噴藥。台南市的天狗熱疫情依然是真嚴重，佇昨日新增加62个病例，創下今年一工內底第二懸紀錄了後，十三閣增加30例，全市總計已經有1253例。這陣有338間醫療院所提供天狗熱快速檢查試劑，民眾佮遊客若需要會使隨檢查。衛生局也呼籲徛家做好防範蠓蟲的工作。還要使用防蚊液啊，以及家裡的門窗、紗窗啊要修補好，啊，避免被蚊蟲叮咬。睡覺的時候最好能使用蚊帳啊，那這樣子的話啊，保護的效果更好。你用帆布蓋著或雨衣蓋著哦，這些東西其實它不透水嘛，那它又凹凸不平，那雨水下下來就會在裡面，啊，那個也都很容易長。溝水溝，他自己要去尋。就是像現在登革熱流行，其實建議不要儲水，然後就是不要去接雨水去省這個水。專家建議，風颱大雨過了後，周圍有使用帆布佮雨傘蓋著的物件，愛預防積水，抑閣有水溝仔佮盆栽仔，趕緊去巡巡的。此外，若是有儲存雨水的物件，攏應該共撤掉，避免天狗熱疫情繼續一直湠。記者綜合報道。咱做伙來看今仔日早報的重點。咱先來看聯合報，最高法院分案實施要點規定，案件第三屆上訴最高法院了後，以後無論閣再上訴幾擺，攏由第三位審理的法官來負責，也就是人講的連審條款，包括35个死刑犯在內，幾仔个予判刑定讞的人，質疑這个規定違憲，申請釋憲。若憲法法庭今仔日下晡3點會宣判，這个結果毋但有關死刑犯敢有重新審理的機會，嘛考驗政府敢是欲執行死刑。再來，咱來看《自由時報》，明年綜合所得稅免稅額可能會調懸5000箍，調到13萬。薪水所得佮身心障礙扣除額攏調懸1萬以上。財政部講，今年年底會公告實際調整的情形，明年實施，後年報稅合用。咱來看《中國時報》，官方的消息指出，蔡英文總統3月底過境美國，佮美國眾議院議長麥卡錫見面了後，中國軍機佮軍艦佇咧台海附近的活動數量是明顯增加。咱國海軍佮空軍欲應付這種情形，是真了精神，嘛真了油。經過統計，到8月份，軍方已經欠中油40億的油錢，按算今年的油錢的需求會超過100億。中油昨昏宣布，因為國際油價繼續佇咧起價，加上營運費調整，為今仔日開始，汽油一立是攏起6箍，若柴油是起5角，其中95的就起價32箍6。這嘛是國內汽油連續6禮拜攏起價，已經起2箍3。昨昏下晡，真濟加油站就出現車陣，真濟人排隊趕欲趕去加油。 95加滿油表從零開始。 95加滿油表從零開始。98加滿油表從零開始。禮拜中晝公布油價了後，台北內湖加油站下晡2點外就開始出現真濟民眾出加油，大家攏共油箱加到滿。因為對14零點開始，汽油每公升起6角，柴油起5角。只要一聽到油價漲了，一些司機啦、司機大哥都會趕快說啊，能少花一點是一點啦。原油價格就在漲，所以要漲那也沒辦法，對啊，我就是得用。油價是一件很恐怖的事情，現在什麼都漲，薪水假如一直沒有漲的話，物價一直漲，當然是對我們也是很不好啊。民眾趕緊來加油，就是想欲省一點仔錢，尤其是對遊覽車抑是多元客運車的司機來講，油錢是會使省就盡量省。觀察國內油價波動，對7月70開始起，當時汽油起3角，了後開始每禮拜攏起，一直到這擺汽油價數更加是一个仔每公升起6角。以發油量上大的95無鉛汽油來看，每公升價數來到32箍6。中油國內汽油對7月70開始，總計到這陣已經起2箍3，是一年4個月以來上濟。台灣中油講，這擺起價除了國際油價起價，也包含加油站營運費。人力的基本工資每年都調升，加油站有一些設備，它本身的折舊的維護啊之類的哈，也會有一些相關的費用。這些整體考慮，所以在這個禮拜是有配合整個油價調整的時候，就有做一個反應。8月、9月哈，如果國際的能源價格都還是處在高點，好，那新台幣還是維持弱勢，那我們的那個 CPI 年增率超過2的可能性還是存在的。學者認為，這波物價起價屬有短期現象，預計第四季抑是明年物價開始回落，國內通貨膨脹壓力應該袂傷大。記者綜合報道。國際消息，咱來看美國夏威夷的毛伊島，這擺森林大火是燒甲真食力，目前已經奪走93條人命，而且人數可能會閣繼續增加。當地州長講，這袂輸變做是戰區仝款，嘛講這擺警報系統是按怎會失去作用，嘛欲徹底來調查。當局猶閣佇咧評估拉海納電災區的範圍。當初島南撤離的居民認為這馬情勢可能較緩和，就著急欲轉去厝內看揣失蹤的家人。毋過看著一切佮以前攏完全無仝款。 Basically being treated like a crime scene. Every inch of that area needs to be investigated. So when we can go in there? That I cannot tell you. Depends on how quickly we can get through the investigation. 州長個人講，佇過去一禮拜有2200座建築物被燒掉損害，造成誠濟人死亡，死亡數猶閣會增加。 It's going to continue to rise. We want to brace people for that. We have to go with caution. There are heavy metals there. There are toxic states where the houses have come down and the businesses have come down. The recommendations are to avoid those structures because they could still fall on people. 有人對自然災害發生時陣應該啟動的警報系統煞失靈，造成生命財產損失，一個大範圍停電佮手機仔袂通提出質疑。州長個人講會趕緊調查，看𪜶佇咧警報工作方面是毋是做了無夠。這馬是無清楚講當地這敢若一間病院、三間殯儀館、太平間是按怎容納遮爾濟罹難者。 Mr. President, are you going to take questions on Maui? First Lady. 這遍野火造成的死亡人數是夏威夷上嚴重的自然災害，已經超過1960年造成61人死亡的大海湧，也超過2018年加州天堂鎮野火86人死亡的紀錄，是1918年以來造成上濟人死亡的野火。公視新聞吳文玲編輯。仝款是受著全球極端氣候的影響，北北非國家摩洛哥佮東中東國家約旦，最近攏受著熱湧的侵襲，氣溫是一直突破新高。若摩洛哥的南部的城市是閣測著攝氏50.4度，是拍破當地高溫上懸的紀錄。熱甲擋袂牢，礦泉水規罐對頭殼頂倒。中東國家約旦連續第二工拄著熱天氣侵襲，首都安曼普通是誠鬧熱的市區，出來踅街遊客只敢若賰噴噴幾个仔爾。當地人講是這世人拄過上熱的天氣。 انت شايف البلد الولد مشطوب شطب، ما فيش حدا، فيش حركه في الشغل، والدنيا حم كثير وعالم ما بتنزل كثير، الوضع كثير كثير شوب. يعني بديش اوصف لك الشغل اللي انا فيه. طلع مي مش قادر، بدير علي مي 10 دقائق بتلاقي فيش ولا نقطه، كله بنشف، كله بروح. 天氣熱，這敢若冰店的生理上好。全世界經歷極端氣候的侵襲，當地氣象專家觀測了發現，約旦今年的溫度比正常的年平均溫度懸10到12度，估計未來幾工上懸溫度甚至會衝到44度。 A very heated center moved from the Arabian Peninsula towards the capital and the main cities. Temperatures are expected to reach more than 40 degrees for a couple of days and could reach 43, 44 degrees, which are record breaking, could be record breaking temperatures in Amman and surrounding cities. 佇北非的國家摩洛哥，仝款受著熱天氣侵襲，溫度一直創新懸，因為對南方吹來乾燥空氣，予溫度愈來愈懸。這兩工的溫度是比月平均溫度懸5到13度。佇南部海岸城市阿加迪爾，甚至測著攝氏50.4度的破紀錄高溫。全世界氣候監測機構證實，今年7月是有記錄以來地球上上熱的月份。記者綜合報導。繼續來看南美洲的國家厄瓜多，𪜶的總統候選人維拉維森肖，佇咧競選活動結束了後，煞是當場去予用槍彈死。這馬伊所屬的政黨宣布，欲直接予原本欲選副總統的代替伊來選。若警方有掠著六个嫌犯，若像是攏佮犯罪集團有牽連。喪葬人員共棺木扛入去教堂，準備舉行喪禮。現場閣出動真濟特警來維安。南美洲國家厄瓜多總統候選人維拉維森肖，進前佇競選活動結束了後，予槍手槍擊死亡。在伊舉辦伊的喪禮，家屬佮支持者攏共目屎相送。伊的家後佇12召開記者會，指控政府愛為伊的死亡負責任。 No lo protegieron como debían haberle protegido. El Estado estaba a cargo de la seguridad de Fernando. El Estado es el responsable directo del asesinato de mi esposo Fernando Villavicencio. El Estado tiene que dar todavía muchísimas respuestas de todo lo que pasó. Su custodia personal no cumplió su trabajo. 距離選前投票離才只賰一禮拜，維拉維森肖的政黨建設運動決定緊急任命36歲環保活動家貢薩雷茲，嘛就是原本的副總統候選人來替換死者，代表政黨來參選這屆選舉。 Fernando es irreemplazable para nosotros, para el país, para el futuro de nuestros hijos. Sus luchas las llevamos con nosotros. Mantengamos la paz y la democracia. 厄瓜多總統拉索認為，槍擊案的目的真明顯是為著干涉選舉。佇候選人死亡了後，厄瓜多警方逮捕六名嫌犯，以涉嫌謀殺罪名關押佇監獄。另外一名嫌犯佇予逮捕進前就受著槍擊死亡。暫時調查，包括死亡的嫌犯，這七名嫌犯攏是哥倫比亞人，佮犯罪集團有關係。公視新聞電視台編譯。今仔日國際上猶閣有啥物大代誌？帶各位鄉親咱做伙來看世界。介入調解尼日政變危機的伊斯蘭代表團負責人，今仔日講，尼日軍事政權的領導人考慮透過外交管道來解決佮區域集團西非經濟共同體之間的問題。就算西非經濟共同體已經表明，無排除對推翻尼日政權的軍官動武，毋過嘛答應講會揣出化解這个危機的外交手段。咱來看伊朗一个庫德族的女性艾米尼，進前涉嫌違反女性服裝的規定，予羈押的期間就按呢死亡。伊朗的記者馬魯菲安因為採訪過𪜶老爸，予判關2年。伊今日證實已經予放出來啊，嘛真大膽佇咧社群媒體貼出無掛頭巾的相片。毋過伊嘛佇咧 IG 頂懸寫講，伊無愛接受奴隸制度。再來，咱來看烏克蘭當局表示，羅西亞軍隊今仔日攻擊烏克蘭南部的赫爾松，包造成包括一个紅嬰仔在內，攏總707个百姓死亡。另外，羅西亞軍方今仔日嘛對赫爾松發動另外一波的攻擊，造成三个人著傷。畫面內底這幾台白色色的火車，這是台鐵上新 EMU 3000型的自強號。想袂到，歇佇咧樹林的吊車場內底，卻是無代無誌去予當做灶壁噴漆烏白畫。雖然火車的噴漆是已經清理好勢啊，毋過台鐵嘛是已經報警察，欲來查這个人是按怎走入去的。若是破壞鐵路設備的人，依法上重會予判7年，罰1000萬。白色車廂的 EMU 3000型列車，車頭頭前噴著蠓仔圖樣，配著柑仔底紅字，後段是淺藍色字母。台鐵員工透早佇樹林吊車場發現停的列車竟然予亂畫噴漆，隨經由工作群組回報，台鐵也報警來處理。以毀壞、非法方法等方式危害鐵路重要機構、設施、設備，得處1年以上7年以下有期徒刑，並科新台幣1000萬以下罰金。現由鐵路警察局收集相關事證，積極偵辦中。鐵路警察指報，台鐵員工是在透早4點50分，佇吊車場內底發現車予亂畫噴漆，隨會動轄區的警察去採證。因為毀損鐵路設備已經違反鐵路法，會來追查調看敢是去揣人。有樹林吊車場24小時門口攏有人駐守，嫌犯是毋是可能佇車站尾站無清車的時陣，坐車入去吊車場也會調查。而真拄好是社群平台也出現一段，一个查埔人以雙手佇剎區間車，雖然拄予走跳影片。而鐵路警察也調看監視器，正佇咧追查中。鐵路法雖然有相關規定，可是其實你說細則，它並沒有定得很明確。是台鐵局，它其實可以用一些比較包含性的這些規則去處理。然後要真的要開罰，因為如果你不開罰的話，其實根本就不會有嚇阻性。台鐵產業工會呼籲，對著破壞設備的行為，台鐵應該追究責任到底，維護鐵路安全，也避免產生模仿的效應。對著火車予亂噴漆亂畫案件，台鐵回應，等待警方搜證完成了後，會趕緊來共這個噴漆擦掉，恢復列車原貌。對著恢復佮營運的損失，依法追究責任，並且要求賠償。記者綜合報道。接落來仝款是台鐵的消息。昨昏透早，鐵道局佇咧台南車頭做地下化的工程。吊車的吊鈎仔煞是雄雄斷去，去摃著月台護棚仔。佳哉這台吊車是離鐵支路有10米遠，無造成其他的危險，嘛無人著傷。鐵道局表示，查明了後，若是外包吊車有疏失，就會照契約共𪜶討賠償。大興工具基地工地時間，暗晡早起8點40分，一台吊車進行吊掛作業的時陣，雄雄發生吊手斷去，磕著月台東邊的護閘，致使護閘受損。好在發生代誌的時陣，現場離鐵支路猶閣有10公尺，第一時間無人車受傷。45噸的吊車啦，那它安全的在吊，它這條是3噸的堆高機是 OK 的，因為我們這邊吊也都是，它可以吊到七八噸都可以。出代誌的是佇台南火車站月台第三股，平常時啊往來沙崙支線列車使用。代誌發生了後，台鐵趕緊斷電，並改佇永康店附近車站調度使用。鐵道局是講，這是台南火車站地下化工程施工，承包廠商的外包廠商吊車，應該是吊車金屬老化，會依照規定求償。就吊車的那個吊臂的金屬皮化，因為我們是有要求他們那個機具的部分都要做自動檢查啦，就每天都要做這自動檢查。他如果這些的檢查的部分哦，沒有確實，我們會按照我們的契約來給他那個罰款。台鐵台南店的當派員進行路線佮電車線的檢視，早起11點50分完成檢視佮確認，中晝11點51分解除斷電封鎖，恢復正常通車。後續會要求包商負擔護閘的修理，欲查清楚到底是按怎吊手會斷去的責任。記者綜合報道。最近有民眾講，伊明明都無消費，煞是去收著信用卡逾5000外箍的簡訊，結果伊去共銀行對一下了後，才知影講是墾丁的某一間飯店房間錢的費用。毋過伊最近並無去共伊交關，想袂到竟然是飯店提伊年外進前訂房的資料，閣提去錄一擺，實在是有夠譀古。銀行簡訊顯示，預卡5875箍，王小姐誠懷疑，卡予銀行發現是一筆透過 Agoda 訂墾丁某一个飯店的住宿費，伊並無訂房，所以共飯店求證是毋是去予偷錄。才知影講飯店用伊一年外前 Booking.com 的訂單資訊，閣訂一間房間，予王小姐去甲真忙老投訴。哦，他是在 Booking 上面做訂房的。我們昨天剛好在這邊要把一些我們存放一年以上的這些資料呢，把它做銷毀的動作。那剛好我們的實習生和一些工讀生把它拿來印刷。飯店解說是員工共準備消費的資料，囥佇影印機頂懸。實習生想講是二級紙，提去影印了後，囥佇訂房單，才產生問題。就我很傻眼啊！為什麼你要保留我的資料？消保官認為，阿哥大家 Booking 雖然是關係企業，啊，毋過無應該互通客戶資料。飯店業者伊錯誤毋但顯示內閣有問題，嘛觸犯個資法的義務。那他這邊的這個利用可能已經超過當初授權的範圍了啦，違反那個個資法的28條、29條。非公務機關觸犯這種問題的話，消費者可以請求損害賠償了。損害賠償的話，如果沒辦法定金額的話，就用500塊來算嘛。飯店會失禮表示已經申請取消授權，也檢討內部相關處理流程。消保官表示，消費者會當向主管機關檢舉申訴。另外，若做因為加入造成的相關損害，嘛會當透過訴訟向業者求賠償。記者綜合報道。在地上大條，咱來看台北捷運頂個月月底，佇捷運的車廂內底出現一隻鳥鼠，是引起民眾的驚嚇。有民眾就質疑講，捷運內底禁止乘客食物件，敢是煩惱會造成環境垃圾，抑閣有鳥鼠。台北捷運講，真正的原因是為著欲避免這个動物仔造成線路的損害，影響設備的運作，才會禁止食食。今日台北捷運佇入站進前，塗跤攏有黃色標線，也會寫禁止飲食的標語。就連車廂內，原來有貼標語，這引起袂少民眾想欲問：通勤時間腹肚誠枵，毋過捷運是按怎袂使食物件？其實就是減少很多細菌或者是昆蟲、小動物的滋生。沒有氣味，然後車子搖晃，食物才不容易掉下去。依照啊這個捷運局他們所做的這些規範，這樣大家都比較平安，也比較安全。有民眾質疑台北捷運禁止食物件，是毋是佮較早有乘客佇列車頂發現鳥鼠有關係？抑是煩惱食物會造成環境垃圾，才會禁止飲食？台北捷運公司佇官方的面冊公布禁止飲食真正原因是捷運系統倚靠真濟自動化的設備，而且班次濟閣密，為著維持系統的穩定，愛避免食物的幼屑仔引起蟲仔，抑是其他的小動物破壞線路，干擾設備的運作。依據大眾捷運法第50條第1項第9款的規定，旅客在捷運禁止飲食區內吃東西、喝飲料、嚼食口香糖或檳榔，處新台幣1500元以上7500元以下的罰鍰。台北捷運公司表示，佇列車終點站攏有清潔人員定時到列車來做環境清潔維護。另外，若是民眾有緊急的生理需求，也是會當啉水、食藥仔。啊，毋過必須先予車站的人員知影。記者綜合報道。佇歇熱期間，袂少民眾是攏真愛去海墘仔耍水。毋過，佇咧基隆的大武崙，8月12連續有三件墜水的意外。根據過去10年來統計，佇咧大武崙佮潮境公園，就已經奪走55條人命。市長謝國樑昨昏去現場會勘，伊講這兩个所在對這時開始，都愛封起來一禮拜，重新做規劃。嘛有學者建議講，會當佇咧沙埔仔插一支青紅燈。若是顯示紅燈，就代表禁止落耍水。天氣袂䆀，毋過基隆大武崙沙埔邊仔煞有封鎖線，這是因為佇遮12至少有發生三件雨水揄死的事件，規工算落來有三个人死亡。沒有管理的道崙沙灘，過去10年啊，一共死亡36人。沒有管理的潮境公園，10年來死亡19人。在今天之後，我也要關閉潮境公園的潛水，關閉一週。看起來誠安全的海邊仔海沙埔所發生危險的代誌，有學者是講，真有可能毋是海湧傷大，是離岸流所引起的。浪上來了，又要退回去，後浪壓前浪，所以就會有上下擠壓的事情，零零碎碎的來。所以呢，它在來的時候呢，中間只要有空隙，所以上來退不回去，它就會走中間出去。中間出去這一下子，我們就叫做離岸的離岸流，或者叫離岸的激流。離岸流是海湧中央比起來較平靜無湧的所在，雖然伊會共人帶離開海岸，毋過袂捲入海底，所以拄著的時陣會當保持冷靜，就特別重要。大概只走個50公尺、100公尺就沒有力量了。自保最重要就是在你緊張狀況的時候，你不要把眼睛閉起來，你眼睛一閉一緊張就亂了。其實根本不深。大型的燈，這個燈呢，紅燈就告訴你說絕對禁止下水。專家是講，拄著離岸流愛保持冷靜，往岸方向游了後，10個伊倒爿正爿兩邊45度的方向往岸邊游，毋通佮海流硬拚，會消耗傷濟體力。同時，閣建議佇大武崙沙埔設置大型的太陽燈，通知啥物時陣禁止落水。市政府是回應，希望一禮拜內會當討論暫時對安全有幫助、會當施行的方案，譬如旅客收費這个方式，才會當有閣較濟經費營運來維護安全，並執行救援任務。記者綜合報道。繼續，咱來看屏東恆春，佇咧頂個月月底，才發生有民眾趁風颱天走入去人的鱸仔場內底，想欲偷掠鱸仔。想袂到昨日佇咧墾丁國家公園內底，有環保人士發現兩隻鱸仔的屍體，鱸仔的頭是已經攏予斬斷去，這馬嘛已經發動調查。經本處派員現場初步研判，有可能係人為刻意宰殺，因此將會會同保區總隊第八大隊進行偵辦。這兩隻鱸仔的屍體就倒佇咧草埔仔內底，鱸仔的頭攏已經無去啊。毋過分屍看落猶真完整，墾管處已經派人去了解死亡的原因，通知警方做調查。若確定有人偷獵，會照國家公園法罰3000箍。另外，這嘛有可能牽涉動保法，相當會予關2年，閣罰200萬。台灣人是誠愛食海產，毋過沿海會當掠著的魚仔，這馬是愈來愈少。行政院農委會水產試驗所佮幾个研究中心合作，成功培育出烏鰲等等重要魚種，嘛佇咧小琉球的海域，共魚仔仔放流，希望予漁業的資源會當永續循環。哦，來囉，來一個，好，來。農委會水試所這幾年成功培育一寡魚仔，有烏鰲、家子、佮雞仔魚等等。農委會透過主辦海洋資源復育的宣導活動，來到小琉球海域，共23,500尾魚仔放流。嚴格來講，因為陸地的面積還是有限嘛，如果能夠利用這樣子一個區域來做糧食生產，那對我們地球的環境是更友善。根據漁業署的漁業年報統計，1970到1980年代，單年近海漁業的漁獲有三四十萬噸，但是最近10年來煞無到15萬噸。這四五十年中間，漁獲減五成去，海洋資源明顯大減。這幾年水試所總算成功培育野生魚，予這魚會當佇人工環境生卵生湠，希望未來會當穩定生產魚仔，予海洋資源會當永續循環。放流哈，要有一個正確的動作，叫做適時、適地、適種、適法，就是我們要在對的季節，在對的地方，然後呢，對放流對的物種，然後這最重要，我們還是要有法律的依據。行政院農委會向望透過這擺的放流，提升民眾對海洋的認識，也順紲了解講放流也毋是凊彩放著會活。當當咱對海洋生態和資源保護有正確的認知，才會當年年有魚，年年有春。記者綜合報導。電影放送頭，咱來看花蓮的赤溪山佮六十石山。這馬金針花是已經開始咧開啊，毋過部分的山路受著舊年地動佮進前落雨影響，崩去的所在是猶未修理好勢，所以今年賞花的路線攏有做管制佮調整。民眾若是欲去遐行踏，都愛配合警方交通的指揮。為著欲迎接一年一屆金針花季，花蓮富里鄉農會特別佇六十石山留26公頃的花，目前花房已經開兩成。預估上好的賞花期是佇8月20至9月20，袂少民眾已經著急欲上山賞花。全台灣最有名就是只有這邊啦，這邊是六十大山最有名的金針花季，所以我們一定要來看的。啊，毋過因為舊年918地動了後，佮進前強降雨影響，六十石山部分產業道路崩去，猶未修理好，所以上落山愛分流正點通行，雙點上山，徛點落山，大概敢若開放30分鐘。開放遊客上山時間是8點到8點半，那8點半到我們的九點這當中就是清空所有的道路。那要下山的民眾的話呢，就是我們的九點開始下山，一直到九點半。那九點半一直到10點是清空道路的時間。另外，佇玉里鎮的赤溪山產業道路嘛，猶未完全修理好，雖然趕工鋪點仔膠，毋過袂赴辦開幕季，上落山必須採單向管制通行。開放時間是10點到10點20分，12點至1點半，佮3點至3點50分。每日8時至17時30分，請民眾注意，山區全線道路禁止甲乙類大客車通行，而汽機車上山由竹林產業道路，下山由赤科山產業道路。埔里鄉佮玉里鎮兩大金針花山區雖然因為落大雨影響路況，毋過金針農是講雨水原來會予金針大開，歡迎民眾上山賞花，毋過一定愛注意交通管制時間佮上落山的方向。記者綜合報道。有的便所予大家刻板印象，稱在是垃圾閣歹味。毋過，佇咧台中梧棲頂魚寮公園的便所，里長是專工邀請藝術家來做彩畫，以動物為主，設計森林的風格。除了美化環境，嘛予便所成做遊客翕相的新景點。古錐的貓熊佮麒麟鹿，閣有目睭金金仔相的貓仔、鸚鵡，這个充滿動物圖樣的所在，無詳細共看，完全看袂出來是公園的公共便所。這是台中梧棲的頂魚寮公園，歇假日定定會有家長帶囡仔來𨑨迌。便所活潑的設計，也予遮變做民眾翕相的景點。之前沒有看過這樣子的彩繪廁所，然後這是第一次看，然後看完過後還覺得蠻特別的，很亮眼、很吸睛的一個廁所。對，也可以在這邊拍照打卡這樣子。公共便所佇一年前才拄起好，當地里長為著配合公園大自然的主題，專工邀請藝術家來為便所彩繪，連洗手台仔也有幾若蕊花裝飾。藝術來到森林世界，成功引起每一個人的注目。啊，我很高興將這個廁所啊做了不一樣的啊一個彩繪啊一個意象啊，無形當中啊這個廁所變成一個特色景點，又符合我們現代啊這個頂魚寮的一個啊意象文化。融入在地特色，為公共設施加添豐富的色彩。動物森林便所佮公園的風格是誠鬥搭。里長表示，無論是遊客，抑是邊仔活動中心的民眾，希望每一個來使用便所的人，攏會當有好心情，也通做伙維護清潔的環境。記者綜合報道。南投埔里進前有蝴蝶王國的好名聲，桃園國小為著欲推動生態教育，舊年向縣府申請3000外叢會開花、會生蜜的樹栽。經過一年的照顧，這馬花長大開，嘛總算看著30外種尾葉飛入來，歇佇咧校園內底，成做學習的活教材。漂亮哦，好多蝴蝶！千外隻的尾蝶佇校園內搖搖飛，有的甚至是規竿歇佇花叢頂頭，變做尾蝶花。學生囡仔看甲誠歡喜，也趁這个機會認捌無仝種的尾蝶。有玉帶鳳蝶、青斑蝶，然後紫斑蝶之類的。埔里桃園國小注心生態教育，佇舊年向縣府申請3000外叢會生蜜的樹栽，包括紅繡球、貢花花等等。這馬花開甲長媠，也晟來規陣的尾蝶。根據校方的觀察，台灣主要的五个尾蝶科別，佇遮攏看會著。五個科別都有，那有記錄大概30幾種的蝴蝶。其中目前來的最多的蝴蝶屬於紫斑蝶跟青斑蝶，還有畫斑蝶這幾類啊。那這些數量大概估計有一兩千隻哈。為了讓學生有豐富的學習，我們也盡量營造校園為生態校園。那我們也努力希望讓學校成為一個蝴蝶學校。校方表示，尾蝶活動的時間大概是6月到9月。桃園國小嘛，藉這个機會舉辦生態學堂，開放民眾入來參觀學習，親近大自然。記者綜合報道。這馬佇學校，毋但有上本土語言的課程，囡仔嘛會當參加營隊學台語。親像今年暑假，台南市文化局就辦一个講台語遊古蹟的活動，希望當透過導覽佮拍通關的遊戲，予囡仔佇咧全台語的環境內底來學咱的母語。武林頭家孫的出頭猛林伟得家欸，逐家排隊過關，欲挑戰嘮台語講俗間的關卡，無論大人囡仔攏真拚勢，共𪜶今仔日所學的全部展現出來。歇熱期間有15个家庭來參加講台語遊古蹟的營隊活動，透過導覽過關佮探索遊戲，主辦單位打造全台語的學習環境，予親子若耍若學習。祝賀生做出比，我喜歡生，我們要翕相，還有找那些東西。連自己家長自己都其實都會稍微台語都變得很弱，覺得這種台語的相關的那種活動，其實我都覺得還蠻有趣。足活潑的，啊，閣有人念的規批的吼，閣表示講咱家長吼真重視咱囡仔台語的教育。為著欲予台語教育向下定根，台南市文化局向文化部申請經費，共文化教育佮古蹟觀光的元素結合做伙辦營隊，除了予𪜶認捌府城古蹟的歷史，另外台南廟宇數量是全台上濟，其中虎爺皇宮是囡仔的守護神，活動嘛帶親子走揣無仝廟宇的虎爺特色。台語這件代誌，佮咱的生活，佮咱的習慣，包括佮咱的宗教，攏總結合做伙，製造足濟足濟機會，予囡仔有時間，啊嘛佮大人有機會，攏會互相去講台語。文化局指出，歇熱期間，真濟公私立單位攏會辦各種營隊，毋過較少推廣全台語的營隊，這屆辦五梯次，大家反應攏真好，𪜶拍算未來會繼續規劃相關活動。記者李新武台南採訪報導。體育消息，欲帶大家來看政治大學雄鷹籃球隊13佇咧世界大學籃球系列的比賽，是以90分比84分拍贏日本，摕著冠軍。政大上強的外籍學生莫巴耶，伊一个人孤一場就摕著30分，予選做是上蓋有價值的球員。再來，咱做伙來看這禮拜的體育週報。這邊找到來你家的莫巴耶。籃球下跤規陣人搶球，抑閣造成犯規加罰球。政大雄鷹籃球隊比賽一開始就一波13比0的攻勢。第二屆世界大學籃球系列賽13進行冠軍戰，政大雄鷹對日本的北歐大學。第一節拍煞，政大30比13大幅度領先，半場拍煞擴大到54比33，領先21分。下半場換邊，政大上強的外籍生莫巴耶佇拿下強攻，領先的分數閣再擴大。毋過北歐大學開始加強防守，予政大發生失誤，無閣再提分。前三節拍煞，政大竟然領先8分。跳投得分。上尾一節9分11秒時陣，莫巴耶佇咧中距離閣射一粒三分球，予政大閣再有兩位數的領先。毋過尾仔無偌久，莫巴耶就犯滿離場，好在政大其他球員穩牢領先。上尾政大90比84拍敗地主日本，三戰攏贏提冠軍。莫巴耶單場30分13個籃板，被選做 MVP。來看跤球，C 羅佇咧踢的球隊艾納斯佇咧阿拉伯俱樂部冠軍杯決賽前半場落後一球，下半場第74分鐘，艾納斯對正平傳到中，予 C 羅佇咧門前起跤射門提分。佇平分了，雙方互相有攻勢，毋過球就是一直攏無入。佇咧踢到延長賽第98分鐘時陣，艾納斯進攻球去摃著柱仔回彈，C 羅上準用頭槌球入提分。C 羅跤踢一球，頭槌一球，艾納斯就以2比1拍敗希拉爾，第一遍佇阿拉伯俱樂部冠軍杯摕著冠軍。是相隔314天，再度呢是在一軍亮相。中華職棒統一賽潘威倫佇這場先發，想欲爭取中職上濟個人第149勝，伊也以41歲閣160天的年紀，成做賽隊史上年紀上大的先發投手。佇第一局拄拄球投甲誠穩，予富邦悍將三個人起來三個人落。毋過第二局被講做一支陽春炮，第三局連續安打六四分。哇！又傳出去了。進入伊個人第21個賽季的潘威倫，總共148勝102敗，攏是中職上濟。今年是個人一軍上晚出賽紀錄。比賽結束，賽隊是3比7輸予悍將，拄拄摕著這季第一敗，也是個人第103敗。記者綜合報導。鏡頭咱來看屏東的民和國小，𪜶成立獨輪車隊已經4年時間啦。今年頭一擺參加全國教育杯比賽，56個隊員都摕著八塊金牌、三塊銀牌，抑閣有一塊銅牌好成績。咱做伙來了解𪜶辛苦訓練的過程。跤踏獨輪車，閣會當做出優美的動作，變換隊形。這陣囡仔攏是屏東民和國小獨輪車隊的學生。今年參加全國的教育杯比賽，敢若六個隊員，甚至會當摕著八塊金牌、三塊銀牌佮一塊銅牌，抑閣有國小組總錦標第三名的好成績。就覺得很開心，然後很辛苦，最難的地方就是要有默契。然後要練習穩定度，不能失誤。跟教練學學習如何幫他們看問題，然後幫助他們比較早跨越那個挫折，然後他們學會了之後，他們就很有成就感。遮爾厲害的表現，攏是靠囡仔毋驚失敗、骨力的練習。家長嘛自主學習，共𪜶鬥看姿勢動作，調整問題。佇咧疫情期間，學校無開放的時陣，家長嘛鬥揣場地來全力支持這陣囡仔，會當繼續來練獨輪車。小朋友認真練習，那家長的陪伴，我覺得他們的那個挫折的忍受度很強。在疫情期間，我們這群家長，學校沒有開放，他還找另外的場地去做練習哦。那小朋友有教練的帶領，有家長的陪伴，還有自己非常辛苦的練習哈，所以才有今天這麼好的成果。民和國小的獨輪車隊今成立四冬，頭一擺參加全國的教育杯比賽，就摕著好成績，受著大家關注。校方希望吸引著愈濟人來學騎獨輪車，毋但會當練身體、培養專注力，這項運動嘛成做民和國小新的特色。記者綜合報道。咱來看克里米亞半島，佇英國是真受歡迎的觀光勝地。毋過因為羅西亞佮烏克蘭的戰爭，到今猶戰未煞，誠濟景點佮對外的交通是攏悄悄封起來，嘛無啥遊客去遐行踏。也甚至佇咧海墘仔上食觀光的民宿，生理是規个塗烏塗。雖然羅西亞政府是已經有補貼當地業者佮居民，希望會當減少衝擊。毋過戰爭若是一直按呢拍落去，百姓生活會真歹過。車路攏無看著人車經過，附近的旅館佮民宿也攏掛有空房間出租的廣告。這是克里米亞半島西邊的波波夫卡小村莊。往年佇熱天，攏有誠濟俄羅斯遊客來遮耍。毋過這馬連普通的過路客攏誠罕咧看著。 Я здесь проживаю. Это наша самая центральная улица. И обычно в это время здесь невозможно протолкнуться. Здесь очень много людей и машин. Но сейчас, как вы видите, все изменилось. Примерно с 15 июня наш гостевой дом уже практически заполнен полностью. С 15 июня и до середины сентября где-то. В этом году в связи с тем, что пляж закрыт, конечно же. 以前來克里米亞半島耍的遊客誠濟，海邊的風景是上吸引人的特色。波波夫卡佇咧過去20年攏會辦音樂節，特別攏會吸引幾若千人來。毋過這馬俄烏戰爭拍袂煞，作為兩个國家爭奪的高危險區域，今年熱天差不多攏無半人。大部分的海邊仔攏予俄羅斯作為軍事營地封起來。這條連接半島佮俄羅斯之間的克里米亞大橋也幾落遍被轟炸。 Сложности были, да, на пароме простояли сутки, очереди пока большие в связи с затруднением переправы Крымского моста. 當地觀光局講，今年熱天來訪的遊客，佮俄烏戰爭進前差4倍，也是蘇聯崩台了上䆀的紀錄。有克里米亞政權的俄羅斯政府宣布欲予當地觀光業者財務的補助。 Чтобы сохранить туристический потенциал Крыма и Севастополя, правительство выделит свыше 2,5 миллиардов рублей. Эти средства предусмотрены для единовременной выплаты работникам более чем 3500 компаний. 因為誠濟波波夫卡的居民攏是靠每年3個月旅遊旺季來趁規年的所費。俄羅斯政府希望先用補貼來減少影響，但是只要俄烏戰爭無結束，百姓就誠歹有安穩的日子通過。公視新聞梁間編譯。原本定做是保育類的動物的大實海鰪，佇禁令的規定之下，這馬數量是有增加到3萬5千尾，保育的等級已經恢復做無危險。雖然是按呢，毋過佮19世紀彼當陣猶有15萬隻來比，猶差真遠。佇巴西東南部有一陣真愛看海鰪的志工，𪜶慣勢用翕相來做記錄。結果發現講，這幾年在地大實海鰪數量有大大增加。這个消息一个出來，予𪜶是感覺真歡喜。這種叫做座頭鯨的海鰪，佇咧海面頂浮泅，有人正點伊的鰭，有人正點尾溜，講個會發出叫聲，閣噴水。這台船頂頭有誠濟穿防拍衫褲的人，提翕相機一直翕。𪜶毋是干焦來看海鰪爾，是參加一項叫做巴萊亞美景的計劃，記錄巴西東南沿海座頭鯨，抑閣其他種的海鰪出現佮活動的情形。為著欲整理每一个志工佮研究團體的觀察結果，𪜶設立一个叫做“快樂海鶯”的網路平台。根據官網頂頭的記錄，自2015年成立到這馬，傳去的座頭鯨的相片超過65萬張，確定座頭鯨的觀察次數超過25萬遍。經過比對，𪜶總共發現超過9萬8千外隻座頭鯨。比對的時陣，主要是看尾溜。研究人員發現，這幾年當地海域出現的座頭鯨數量增加誠濟，除了感覺誠歡喜，也欲去了解造成這種現象的原因。到底是因為族群的數量真正有增加，抑是因為環境的原因，予其他海域的座頭鯨也受到巴西的外海。公視新聞徐嘉玲編譯。繼續帶大家來看一種鳥仔，號做蜂鳥。細細隻爾，伊一秒鐘是顧就會當會80个。毋過嘛，因為伊真細隻，佇都市內底有當時仔會受著其他的鳥仔的攻擊，或者是去弄著、去摔著。佇墨西哥有一个阿嬤，伊共𪜶兜改裝做蜂鳥診所，是專門收治這个著傷的蜂鳥。等𪜶復原了後，才閣訓練共野放。這馬遐已經收養有60隻蜂鳥啊。墨西哥首都墨西哥市卡地亞魯斯房間的窗仔邊仔有一个盆栽，真濟鳥仔佇遮咧飛，這做一幅詩意的景象。這是蜂鳥療傷治病臨時診所。卡地亞耐心一隻一隻用豬管共𪜶飼。 Oye, tengo un colibrí estrellado, tengo un colibrí en el piso. Me mandan WhatsApp, mándalo con Katia. Tengo 60. Libero y tengo. Se mueven y tengo. 卡地亞原本毋是鳥類專家，毋過2009年，伊的先生過身，過2年閣得著癌症，生活事業攏受重創。康復了後，聽獸醫朋友的建議，為照顧一隻蜂鳥做伴，閣一擺揣著生命價值。後來愈想愈濟，開始研究相關的照顧知識，這馬已經是拉美地區的諮詢對象。有時陣閣支援閣較專業的機構，親像為大學研究所接手𪜶無照顧資源的病例。 Me llega la mayoría bebés. Me llega muchos estrellados o agarrados por urracas, que la urraca no es de la Ciudad de México, la trajeron, la importaron, está acabando con los nidos y con los pájaros. La urraca es un poco tipo águila. 蜂鳥是美洲本土物種，身體只有10公分，體重無超過20公克。佇都市生活，除了予其他物種攻擊，可能閣弄著障礙物，或者是細隻鳥摔落受受傷，這个物件污染也會破病。目前診所內底60隻鳥仔，主要是踮佇卡地亞房間，由佮合作的蜂鳥靈寶桑托斯鬥陣照顧。等到康復養壯，就會徙到隔壁房間訓練野放手拿生活技巧。今年5月以來，有人將伊的工作影片囥佇抖音平台點閱次數超過150萬，求助的人也大量增加。伊攏毋捌拒絕任何收治的請求。公視新聞是會長編譯。若講著歐洲食食的文化，就會予想著葡萄酒。佇意大利，就有專門做巧克力刀的師傅，伊結合葡萄酒來做巧克力刀。細細塊仔爾，一塊就會當賣甲台票500幾箍。若佇英國，𪜶的葡萄園這馬是愈種愈闊，希望會當吸閣較濟少年人做伙來投入橘酒的產業。誠專心、誠熟手，佇咧整理果子園。今年才20歲英國橘酒師科比，今年才提著英國葡萄酒協會認證，無工作事業的背景，抑閣是佇咧城市大漢的囡仔。科比伊靠著熱情，對完全袂曉變做專業的橘酒師。 And over time, I sort of I worked it, and I thought, hang on, I can do something magical with this, and I can make some fantastic wine, and have this be my job and my life and my passion. 科比認為，像伊仝款佇咧做葡萄酒事業的少年人會愈來愈濟。誠濟研究單位攏講，氣候暖化對專門種葡萄來做葡萄酒的地區影響誠大，予英國夏多內種的葡萄品質會閣較好。這馬佇英國種葡萄的面積有4000公頃，範圍佮產量攏佇咧增加。另外來看，葡萄酒的大本營歐洲大陸，除了食餐的時陣配酒、用酒做菜，或者是用酒做點心，年代也誠久啊。佇世界誠有名的葡萄酒產區，意大利的托斯卡尼，巧克力師傅用當地生產的卡本內弗朗紅葡萄酒做風味誠特別的巧克力。Nella gamma dei prodotti che ho creato e che creerò ancora, ho deciso di fare una innovazione che parte dalla voglia di unire sicuramente parte del mio territorio, io sono in Toscana. 這馬這種紅酒巧克力，佇官網賣一片75公克，15歐元，換算台票差不多540塊。巧克力師傅說落來，目標是囥佇咧花棚，希望花佮巧克力結合，會當閣變出新的花樣。公視新聞楊干編譯。天氣報你知，咱做伙來看今仔日各地頭的溫度。北部地區上低26度，上懸35度。中部地區上低26度，上懸33度。南部地區上低26度，上懸33度。東部地區上低25度，上懸33度。咱來看外島地區，27度至32度。最近天氣真熱，大家水著愛加啉寡。感謝鄉親收看今仔日的早起新聞，我是丹妮，明仔載仝這个時間，咱再會。